ชื่อตั๊กแตนบ่ นอนแล้วบ่ จูดเฟืองหั่นนะ มาอูด เอาควันมาอูดเท่านั้นนะ สินอนได้อยู่บ่ นี่ บ่แม่น บ่แม่น บ่ต้องให้เลยเว้ย เบิ่งแน่ บ่ต้องเบิ่ง เบิ่งล่ะ อย่าเปิดเสียงนะ มันเปิดเสียงบ่ได้ เปิด เพราะว่ามันสิเข้าอันนี้ ไปเลยดิ เบิ่งนะ เบิ่งนะ แล้วไปผู้นั้นเด้ เอากับผู้ไปมอบข้าวให้ลาวหั่นเด้ เออ กับเมียลาว โดยให้ลาวมาเต้นนำ เพราะมันมีสีสัน เฮ็ดหยอก เฮ้ย นี่บ่ดีเต้นดี ยังหมั่นกัน ยังนำเห็นสายแน่น ที่เพิ่นผูกจองเฮาไว้ ให้เฮาได้ร่วมสร้าง ได้ย่างร่วมกันไป เส้นทางสิไกล ลำบากส่ำใด สิบ่ปล่อยมือเธอ ยังอยู่ข้างเธอ ยังอยู่ข้างเด้อ สิเจออีหยังกะซ่าง ยังสิจูงมือ ไปทุกเส้นทาง บ่ปล่อยบ่วาง ฮ้องได้แต่ เอามาฮอดเฮือนฮอดซานบัดนี้ก็ได้ สวัสดี สวัสดีอีกเทื่อหนึ่ง โอ้ย พี่น้อง ลุยงานหนักจนค่ำจนมืด ทั้งงานหนัก ทั้งแบกของหนักมื้อนี้ฮะ สุดยอดเลย พี่น้องเอ้ยเนาะ มาแวะหาน้องเพชรก่อน เป็นแนวใด มาถามเรื่องราวต่าง นอนแล้วบ่ ของน้องหล่าเพิ่นก่อน นอนแล้วก็แล้ว ไปเมือแล้ว นอนแล้ว เอาเลย หลับแล้วบ่ ถามดู หลับแล้วบ่ อย่าเลย เจ้าอย่าปัด ข้อยสิถามน่ะ โอ้ย เช็ด เช็ด อันหนึ่ง สอง สาม หลับแล้วบ่ ชื่อตั๊กแตนเด้อ ชื่อตั๊กแตนเด้อ ชื่อตั๊กแตนบ่ ต้องถามว่าขายเหรอวะ อันนี้ เอาไฟมาอูดนะชัย ชื่อตั๊กแตนบ่ นอนแล้วบ่ จูดเฟืองหั่นนะ มาอูด เอาควันมาอูดเท่านั้นนะ สินอนได้อยู่บ่ ปิดโทรศัพท์หน่อยจ้ะ รบกวนหน่อยจ้ะ มาพี่น้องเอ้ย มาหาน้องหล่าเพิ่นก่อน ป้า คือนอน หัวอีกแล้วว่าเป็นกรรมใช่ไหม คือนอนดึกแท้หำ คือนอน เวรกรรม มีหยังเกาะ คือนอนดึกแท้ลูก ป้า ป้า เฮาเข้าไปนั่งกัน เออ ป้า คักอีหลีละ นางคือเป็นหัวหน้าเลย โอ้ เกินหัวหน้า หัวหน้า พี่น้องเอ้ย ขาขั้นห่างลูกสาวเพชร มันอย่าเกินหั่นนะหัวหน้า เออ ยับไป ยับไป เดี๋ยวจังหน่อยให้ได้มานั่งให้เว้าเฮิงๆ นี่ บ่ให้แล้วบ่ ลึ้งแล้วบ่ ได้ซับแล้วบ่ มาแบบคุยนำจักหน่อยก็เมื่อยละ เมื่อยละ บ่ไหวละ บ่ แบกเขา ปอโธ่ 150 โล บ่ดี ลดน้ำหนักนี่ 150 โล อ้วนคือเอา 120 200 โลซะ ในบ่ลดน้ำหนักนี่ แม่นบ่ เจาะเจาะเจาะหางเจาะเจาะหางเจาะ ยับไปผู้ใช้ เกินนับก่อนนะ กินขี้คาคอไปหมด มีหยังก็ สิตุยเลยบ่ ตุยแล้วแหละ ไปสิตุย บ่ บ่มีหยัง ยังสิ เมื่อย บ่ ว่าหยอก เฮ็ดหยอกกันสิ อ่ะ มาปัดกันกิน บ่มีหยังมาฝากเลย กินขนมแซ่บเด้ ต้องกินเด้อ ต้องกินมันคนละก้อนเด้อ กินบ่ได้เด้ ฮะ ยำยาอยู่ บ่เป็นหยัง เดี๋ยวยำยาไปกินมา ยาแต่ มาเลย ให้เรากินเลย ยาแต่ เอาสิกินมา เฮ็ดเป็นพระเอก เฮ็ดบ่ยากอีก อู้แต่แตกเบิดไมค์ข่อย ปล่อยอยู่ทางนี้จ้ะ เดี๋ยวทำเพชรไป เออ ที่ทาเพชรก็ได้ ที่ทำทาเพชรจังหน่อย เจ้าอมยายังฮะ เดี๋ยวเขาให้วานนี้ เออ โดย ยาดีโรคหัวใจเห็นบ่ เป็นคนที่เขาบ่ฮัก เลยเป็นโรคหัวใจบัดนี้ นั่น ไปอยู่บ่ห้องหมอมื้อนี้ บ่ได้ไปจ้อย บ่มีรถ บ่มีรถไป ยาเบิดแล้วบ่ ยาแม่เจ้า เบิดแล้ว เออ มันต้องได้มีรถไป เออ แล้วลาวดีขึ้นอยู่บ่ล่ะ ความหมายว่า หรือจั่งใด ดีนะ เรากินได้ค่ะ เพราะว่าทางเอื้อยเพิ่นก็ถามหั้นนะ ผู้เพิ่นซอย แล้วเพิ่นก็ยังฮู้ว่า สรุปสิผ่ามื้อใดจั่งใดหั้นนะ ข้อยก็อยากไป ให้ก็ได้คอยนี่ เออ เออ อยากให้เรา เออ คันว่ามันดีบ่ผ่าก็ได้ บ่มีไผอยากให้ผ่าดอกเนาะ เออ คันว่ามันบ่ผ่าแล้วมันเซาหั้นนะ ก็ได้ ก็ย้านมันบ่เซา เออ นั่นแหละประเด็นหั้นนะ คันบ่ผ่าก็บ่เป็นหยัง เงินเจ้าก็ไว้ใช้แนวอื่น สมมุติว่าหั้นนะ เออ อันนี้เว้าถึงเรื่องเงินซอยน้องเพชรเพิ่นที่บ่าวลีมามอบให้ตอนนั้น ถ้าบ่ผ่าจังน้อยลาวก็สิเจ็บอีก ก็นั่นแหละประเด็นมันหั้นนะ แต่คันสมมุติว่า เออ มันกินยาแล้วมันดี เพิ่นว่าบ่ผ่าก็ได้ เออ บ่ผ่าก็ได้ บ่มีไผอยากผ่าดอก มันแฮ่งทรมานหั้นนะ บัดนี้แล้วก็ทางบ่าวลีก็มาตามข่าวให้ว่า เออ มันฮอดไสจั่งใดหั้นนะ อยากฮู้เรื่องพี่น้องเอ้ยเนาะ เออ โอเค ก็บ่เป็นหยัง มีแต่คันว่าได้ไปก็บอกเด้อ สิได้มาอัปเดตให้เพิ่น เอื้อยเพิ่นอยู่ เพิ่นได้ไป เพิ่นก็เป็นในนี้ตลอด 2-3 เดือนเพิ่นดี จังน้อยก็เป็นอีก มันก็แล้วแต่คุยกันเบิ่งเด้อ สาวเพชรเด้อ ก็ใจข้อยก็สุดแล้วแต่นะ แต่ว่ามาถามข่าวซื่อๆดอก ว่าแนวใดจั่งใด เออ ต่างคนจั่งฮู้นำกันนี่แหละ ตอนอยู่หั้นนะ ตอนมาเพราะว่าจะสิได้กลับแล้วมั้งนี่ก็ได้ ก็คันว่าลาวดีขึ้นก็โอเคนะ แต่ว่าประเด็นว่าเพิ่นว่าต้องได้ปาดพี่น้องเนาะ ต้องได้ปาด เออ เพิ่นว่าต้องได้ปาดออกหั้นนะ นี่เราก็บอกหลายๆนี่ เออ นั่นแหละ ประเด็นว่า ได้ 20 พุ่น มันออกเป็นลูกบ่เลย ฮ้อนแหละ ถ้าเปิดขึ้นมาเนี่ย ฮ้อนบ่ บ่ แต่ว่าข้อยนี่แหละสิหนาว เจ้าบ่หนาว บ่หนาวนะเบา เอ๊ะ เราบ่ฮู้บ่ เราเฮ็ดเอากุมแพ ถ้าเราเปิดนะ ถึงมีไขมันออก ไขมันเต็มเลยบ่ อย่าบอกแบบนั้น เป็น 10 กิโล ข้อยนี่ฮ้อน โชว์กันบ่ บ่แพ้นะเบาเนาะ เอ้ย มองนะบ่แพ้นะบ้า เห็นนะบ่เต้นนะ เห็นบ่ เออ โอ้ย ไม่ต้องดูหรอก เต้นอยู่ไส คือตาดีแท้ อ้าว เต้นอยู่ไส เต้นอยู่ไส บ่เต้นยังไงบ่ นี่พี่น้อง เออ เต้นอยู่เฮือน นี่ บ่แม่น บ่แม่น บ่ต้องให้เลยเว้ย เบิ่งแน่ บ่ต้องเบิ่ง น้ำบ่อยคือเบิ่งแน่ บ่เป็นหยัง ข้อยสิเข้าไปเบิ่ง เข้าไปเบิ่งใส่โทรศัพท์กู เล่น มี เล่นติ๊กต็อกกับชัยหน่อยหนึ่ง พอม่วนพอซื่นพี่น้องเนาะ แล้วลุ้น แล้วมาคือแอลวอน เดี๋ยว เออ อยากเบิ่งแล้ว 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 อย่าเปิดเสียงนะ มันเปิดเสียงบ่ได้ เปิด เพราะว่ามันสิเข้าอันนี้ ก็ไปเลยดิ เบิ่งนะ เบิ่งนะ แล้วไปผู้นั้นเด้ เอากับผู้ไปมอบข้าวให้ลาวหั่นเด้ เออ กับเมียลาว โดยให้ลาวมาเต้นนำ เพราะมันมีสีสัน เฮ็ดหยอก เฮ้ย นี่บ่ดีเต้นนี่ เบิ่งเด้อพี่น้อง แอลบ่ดี เบิ่งอ่อนๆ นี่ เฮ้ย เฮ้ย เบิ่งแล้วก็ยังฮู้ตัวเองนี่ มาดิ มาดิ เฮ็ดของอันนี้ เออ พอม่วน พอม่วน ขนาดนี้พวกไอ้ ชู มาส่งให้ข้อยแหน่เด้อ เอ้ย โอเค เดี๋ยวส่งให้ อยากได้นะ เออ ข้อยสิเอาไปอวดหมู่สุดติ่งกระดิ่งแมว บ่หยอก ต้องจมน้ำตาเพราะเธอ แข่งกันฮ้องเพลงบ่ บ่ละ ยำยาอยู่ โอ้ย คือฮ้องเพลงสามผีเปรตพุ้นละ อ้าว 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 ฮ้องเบิ่ง ฮ้องเบิ่ง อ้าว ฮ้องเบิ่ง เอ้ย เอาบ่ฮ้องบ่ ฮ้องไม่จบ ถามเรื่องเจ็บเรื่องป่วยมาฮ้องเพลงแล้วบัดนี้ เอาจะฮ้องเพลงข้อยหลับ เฮาใส่ว่ายังฮ้องเพลงก็ให้ลาวฮ้องเลย บ่ ข้อยเห็นน้าบ่าวเมื่อยหมดมือมื้อนี้ ข้อยอยากฮ้องเพลงให้น้าบ่าว เอาฮ้องก็ฮ้อง โอเค อยากฟังสิฮ้องเพลงหยัง ลืม อ่ะ สิโฟกัสใส่เจ้าเลย เอา โอเค โอเค แล้วเจ้าสิฮ้องก็ฮ้อง เอา เอามา ใหม่ คิดก่อนเด้อ สิโฟกัสใส่ผู้เดียวเลย เอา ข้อยสิฮ้องเพลงเมื่อยเด้อ เพลงเมื่อยจิตเมื่อยใจ โอเค ได้ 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 อ่ะ ฮ้องเลย อีหลีบ่ ขออนุญาตเด้อ เอาได้ ตามสบายเด้อ บ่มีผิดมีถูก มันมีแต่ความม่วนความซื่น อ่ะ พี่น้อง ไซเพิ่นอยากฮ้องเพลง เพิ่นนึกก่อน โอเค เอา อีหลีบ่ ถ้าว่าอยากฟังอีหลี จัดเลย FC เพิ่นก็อยากฟัง อ๋อ หนึ่ง สอง สาม ชีวิตก็ไม่เคยมี เออ สาวเพชรฮ้องเป็น เจ้าหั่นแหละ ข้อยฮ้องบ่เป็น หนึ่ง สอง สาม ใจเย็นๆ ค่อยๆ ฮ้องไป วันที่โชคชะตาไม่อยู่เคียงข้างเรา วันที่มีแค่เราที่อยู่เคียงข้างกัน วันนั้นก็มีแต่จมล้มลุกคลุกคลาน วันนั้นความจริงสลายกลายเป็นฝัน วันนั้น เยอะ เราเหลือแต่คำว่าเราจริงๆ อยู่ร่วมทุกข์มาก็สุข ก็ไม่เคยท้อไม่เคยทิ้งกัน ยังปลอบใจกัน ทั้งๆ ที่ร้องไห้ แต่สุดท้ายรักไม่เป็นอะไร และสุดท้ายรักไม่เป็นอะไร วันนี้ยิ่งรัก รักกว่าเดิมด้วยซ้ำไป เมื่อผ่านพ้นวันที่มันเหนื่อยล้า เราต่างได้รู้และได้เข้าใจ ว่ารักแท้มันเป็นแบบไหน วันนี้เรานั้นได้คำตอบ ว่ารักแท้มันเป็นแบบไหน วันนี้เรานั้นได้คำตอบ พวกเธอไม่ต้องหัวดอก พวกเธอหัว 10 เทื่อ ข้อยก็บ่หัวนำ เพราะว่าข้อยตั้งใจเพลง เอ้ย เสียงดีเว้ย อ๋อ เพลงอันนี้ เมื่อกี้นะข้อยนอนคิดฝันจนหัวข้อยอันนั้นแล้ว เพื่อเจ้าจนสิทะลุ เจ้าอยากฮ้องเพลงนี้ บ่ ข้อยนอน สาวเพชรแล้วกินข้าว ต้องจมน้ำตาเพราะเธอ ข้อยคิดเป็นปี ไม่รู้กี่ครั้ง เสียไปทุกอย่าง ฮ้องบ่เป็นเพลงนี้ ฮ้องเป็น นี่เลย ชีวิตก็มีเท่านี้ น้าบ่าว น้าบ่าวปิดก่อน ข้อยสิฟังเพลงตัวนี้ ข้อยสิฮ้องตัวนี้ ชีวิตก็มี เอา หนึ่ง ข้อยหาได้แล้ว หนึ่ง สอง สอง สาม สาม จักว่าดนส่ำใด และหัวใจที่ถูกห่อไว้ด้วยความห่วงใย จักว่าถูกฮักด้วยลูกชายไผ มาทุ่มเทให้ใส่ใจสู่อย่าง สองเฮาผ่านเรื่องราวทั้งร้ายดี จนฮอดมื้อนี้ มันบ่แม่นง่าย เฮาต้องโดนทดสอบมากมาย ทะเลาะผิดใจนับเทื่อบ่ได้ แต่เฮายังหนักแน่น เฮายังมั่นกัน ยังนำเห็นสายแน่น ที่เพิ่นผูกจองเฮาไว้ ให้เฮาได้ร่วมสร้าง ได้ย่างร่วมกันไป เส้นทางสิไกล ลำบากส่ำใด สิบ่ปล่อยมือเธอ ยังอยู่ข้างเธอ ยังอยู่ข้างเด้อ สิเจออีหยังกะซ่าง ยังสิจูงมือไปทุกเส้นทาง บ่ปล่อยบ่วาง ฮ้องได้แต่ส่ำนี้นะบ่าว เอ้า คือได้หน่อยแท้ เฮาบ่เคยฟัง เพลงของเพลงกันว่า เพลงใด เอาน้องไวฮ้องซะ น้องไวฮ้องเก่งนะ ใจที่รักรักเพลง เพลงนั้นเลย ฮ้องแต่สองคำ สัญญา เจ้าเห็นไหม เจ้าเพชรเฮาม่วน เออ สาวเพชรก็ฮ้องเพลงเป็นเนาะ สาวเพชรเนาะ แม่น ฮ้องม่วนดีเลย โอ้ เพลงอันนั้น ชีวิตก็มีส่ำนี้ อ่ะ ลองดู ลองดูจังหน่อยเด้อ ลองจังหน่อยเด้อ เฮาสิตายจากกัน ฮู้บ่ว่าชีวิตมันสั้น อ่ะ ลองเบิ่งจังหน่อย จังหน่อย จังหน่อย มาลองใส่ใจ บ่นะ จังหน่อยสิ จังหน่อยสิปิดหมดหูนะ บ่ล่ะ ม่วนได้เจ้าของ เจ้าว่าเพลง Sorry เพชร เพชร บ่ฮู้ เขาบ่ได้มาบ่ เอาเลยเด้อ บัดนี้เด้อ แล้วแต่เจ้าเด้อ บ่ บ่ แล้วแต่บ่ร้องก็ได้ เอา บ่เป็นหยัง แล้วว่าบ่มักบังคับไผ แต่แล้วแต่เจ้า แล้วแต่เจ้า แล้วแต่ไทย มิดก็ได้ แล้วแต่ไทยคุยกันได้ ฟังแล้วนะ FC ก็คือสิอยากฟังเนาะ การบังคับคนมันบ่ดีเพิ่นว่าแม่นบ่ แม่น ก็คนบังคับแหละ ถ้าบังคับมาเฮ็ดความดีมันก็ดีแม่นบ่ อันนี้ก็ความดีเด้ บ่ใช่ บ่ใช่ เนาะเจ้าลาม จังหน่อยเจ้าละ ฮะ เล็ด คือหยัง ยัง เห็นว่าพร้อมกันอีก เอ้ย เมือไปแล้ว ใช้ได้บัดนี้ไป อยู่ดีมีแฮง มาคือบ่ไหวแล้ว บ่ไหวแล้ว มันดึกแล้ว พักเจ้าเขาพักผ่อนเมื่อยเบิดมื้อแหละ ใส่มื้อนี้ก็ เดี๋ยวมื้อใดละบ่าวสิเมือ บอก บอกเอาเด้อ จังว่ากัน แล้วจังว่ากัน คุณยอดบักอึข่อยบักหลายๆ นี่ คุณต้นไม้ก็ยังมีบักหลาย ๆ คุณหน่อไม้ข่อยยังมีหลายๆ เนาะ บ่ ยอดบักอึหั่นบักหลายๆ เพิ่นออกเลย บ่ นี่ เบิ่งกล้วยข่อยบักกะแกนอยู่สวน โอ้ย จะบ่งข่อยนะบักเจยๆ บักโอดู บ่ เจ้าจอยจะอ้วนสิเกี่ยวหยังน้องไว ไปแก่มา ไปแก่มาโลด สิเอามากิน บ่เกี่ยว แต่ข่อยสิไปหา ได้สองเครือเลยเนาะ โอ้ ฝนตก จังหน่อยก่อนก็ได้ จังหน่อยก่อนสิเมือนะบ่าว รถมีหลังคาอยู่ เพิ่น มันสิเลิกเมื่อยแฮงอีหลีใช่ โอ้ อีหลีเมื่อยอีหลี น้องใบคือกินขนมเก่งแท้เนาะ หมดสองห่อ บ่ได้หิวปานใดแม่นบ่ แต่ว่ามันใส่เจ้าทงหนึ่งเลย สองห่อ ก็นั่นแหละ มาถามข่าวทางแม่น้องเพชรว่าเพิ่นสิว่าแนวใดหั้นนะ ก็สุดแล้วแต่เด้อ อันนี้ข้อยก็บ่ได้บังคับเด้อ คันว่าเฮ็ดแนวใด คันมันสิดีก็แล้วแต่ เพิ่นบ่ให้แล้วว่าเมือก่อน เอ๊ะ เออ ได้แล้ว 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 ใส่บ่อยากให้แล้วว่าเมือ เออ บ่ เฮาสิเอาขนมน่ะไปส่งนะว่าอยู่รถ ได้แล้ว เฮาสิกลับมา ใกล้ๆ หนึ่ง โอ้ มันสิเพิ่นเสียไปเบา เอาแฮงอีหลีเด้อพี่น้องเอ้ยเนาะ หัวบ่นี่ หัวบ่นี่ หัวหน่อยหนึ่ง กลัวคนเมาเหล้า ไปเบิ่งเพิ่นมา โอ้ โอ้ แต่มื้อนี้บ่ได้เว้นเนาะ เราอยู่ดีเนาะ เออ ดื้อ เออ บ่ดื้อมื้อนี้เนาะ เพิ่นได้โทรศัพท์หลิ้นเด้ โอเคเลย เออ โอเค อยู่ดีมีแฮงไปรีบบัดนี้เด้อ โดย ขอบใจ พักผ่อนใช้ๆ กับเมื่อยเบิดมื้อเลย ขอบใจหลายๆ ไป เขาฮู้บ่ เขากลับมาแต่ไฮ่นะ เขาเสียหญ้าแล้ว เขากลับนะ พอดีเห็นเรามาขายตั๊กแตน ซื้อตั๊กแตน ให้เขาเฮ็ดครัว พอดีเขาอาบน้ำ อาบน้ำพอดีเขาเอามา พอดีไปเลย บ่ได้พักเลย โอ้ ตายครับ บ่ได้พักหายใจเลยอะ บ่เป็นหยัง เขาก็ดีใจ พักหายใจ เจ้าพักเลย เจ้าอยู่ ให้ไว้ไปเปลี่ยนบ่ใช่มื้อน่ะ บ่ บ่เป็นภาษาคือเก่าอีกติ คนละภาษาบัดนี้ เออ บ่ ข้อยอยากไปอยู่แล้ว บ่เป็นหยัง ว่าการไปเทื่อๆ คนน่ะมัน ฮะ บ้านใดนะว่าเอาเขาน่ะ เดี๋ยวถามไซ ถามไซ เออ มี